น่ะ โอ้ พามึง ท้องยังงามอยู่ตัวนี้ อู้ ท้องพ่อเนี่ยอยู่ในหนัง นั่น ดังเผิงพ่อได้ตีอยู่ อุ้ย สุดยอดเฮ้ยพี่น้องพุ่นนะ งามแฮง กอ กอแล้วบ้าน อุ้ย ดอกงามคักเด้อ อุ้ย แต่ดอกอุปุอิปิเลยบ้าน แม่ห่างกายมันนี่แล้วนางเอ้ย แม่บ่เห็นนะ พออีกแล้ว เผิงเลือดคือเก่าจ้ะพี่น้อง เผิงเลือดอีกแล้วพี่น้อง งานเผิง อุ้ย ดอกเห็ดมีแต่ขาใหญ่ๆ สวัสดีจ้า สวัสดีพี่น้องทุกๆคน ทั้งในประเทศและต่างประเทศ พ้อกันวันที่ 13 จ้ะพี่น้อง ตุลาคม 67 เนาะจ้ะ วันนี้เข้าป่า มื้อนี้ว่านบ่ได้เข้าป่าเนาะจ้ะเนาะ อยู่บ้านจ้ะพี่น้อง บ่ได้ลงคลิปให้พี่น้องเบิ่งเลย เห็ดก็บ่ค่อยออกจ้ะพี่น้อง มื้อนี้ก็เลยพาลูกมาคือเก่าจ้ะ พ่อใหญ่คอนก็อยู่บ้านจ้ะ ปูกระเบื้องเนาะจ้ะพี่น้อง พ่อใหญ่คอนลาวปูกระเบื้องอยู่บ้านจ้ะ ก็มี FC หลายคนถามหาพ่อใหญ่คอนเนาะจ้ะเนาะ ลาวปูกระเบื้องอยู่บ้านจ้ะ เอากะ ยายกรก็ขึ้นภูพระลานสูงคือเก่าจ้ะพี่น้อง อำเภอนาจะหลวย จังหวัดอุบลเนาะจ้ะเนาะ สิโชคสิหมานบ่ มาลองหาเบิ่งจ้ะพี่น้อง ถ้ามีเห็ดเกิดใหม่เนาะจ้ะเนาะ เอา ดอกแรก เป็นเห็ดกอจ้ะ ดอกแรกแหกมัน เป็นเห็ดกอ ได้บ่ได้พี่น้องเอ้ย ได้อยู่ กำลังออกมา โอ้ย ดอกนี้ก็แมงพี่น้องเอ้ย แมงบ่มีเห็ดกินทีละ ก็กัด เผิงเลือดจ้ะ นี่เก็บเป็น เด้ดอกหนึ่งแม่น แม่นตัวละน่ะ นี่ เผิงเลือดจ้ะ เดี๋ยวจ้ะ ขอให้ถุงน้ำแม่ นี่ดอกนะคะ ใส่ ใส่ บ่ได้แกงบ่เนาะ ใส่หา เอา โอ้ย เห็นบ่ เห็ดเผิงดำ ออกอยู่ในโพน ไปใส่อยู่ กินบ่ได้บ่ สองดอก อ่ะ ได้เด้อเนาะ ได้อยู่ คือดอกใหญ่เลย ใส่ได้อยู่เด้ โอ้ย แมงกินนั่น เห็ดเผิงเขาหน่อยจ้ะ นี่ดอกหนึ่งจ้ะ เห็ดเผิงหน้าห้อยจ้ะ เห็ดง่อยต่อ เผิงดำจ้ะ เผิงดำว่าซั่นพี่น้อง หลง เห็ดเผิงเลือดจ้ะ หลง โอ้ย แม่นี่ดิ ใส่ นี่เนี่ย เออ เออ ถ่าย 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 ถ่ายภาพก่อน เอาพี่น้อง เอ้ย เผิงเลือดดอกงามๆเลยจ้ะ หลายดอกอยู่ จ้ะ โอ้ย โชคหมานเด้อมื้อนี้เด้อ มีแต่ดอกงามๆเนาะ พี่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  งามเนาะ เอ้า ไม้ถืกหันนี่ โด่งปังงางเลยไม้ถืก โอ้ย ดอกนี่ มีแต่ดอกงามๆเลย หาเก็บอันดอกแคกันพี่น้อง ดอกแคอ่าว โอ้ย นะ นี่ ไปลวกกินกับอันนี้ก็ได้ ตำบักหุ่งก็ได้ ไปฟักหมก ฟักอัน ฟักกบแล้วก็หมกใส่ในนี้ ยัดใส่ในนี้นะพี่น้อง โอ้ย อาหารมันรวนหลายๆ อาหารมันเบิด รวนมันก็มันเก็บได้ มันรวนใหม่ ต้นดอกแคอ่าว รวนมาหลายมื้อนั้นนะ แม่เก็บแบบหลายเลย รวนแบบหลายเลยมื้อนี้ เนี่ยบ่หลาย รวนกับป่น ไป หาเห็ดต่อบัด ก่อแล้วบัดนี้ โอ้ย ดอกงามคักเด้อ แดงขาละจ้ะ เจอแล้วน่ะ โอ้ย เห็ดหน้าแดง เอากลับมา เรียงเรื่องขึ้นจูงเลย นี่มันเถา เอาเบิ่ง เขาเคยเก็บเนาะ มองทางแรกบ่ มีบ่ สวยเท่าไหร่ก็ออกเท่านั้น น่าก็นั่งหูวางเห็ดออกมาหั่นเนาะ เห็ดหยังอะ หึ เห็ดหยังอะ เป็นขาลาย ต้องจูงมัน เป็นหยังนะ ก็ทางผิดดิ ต้นนี้นี่คือสังเกต นี่อีหลีตัวละ โอ้ย ดอกอันฮัก แม่งกี่จอ ของเดือดจ้ะ น้องแม่น่ะดิแม่ ใช่ ตาดี ดอกกำลังปุกปุกเลย เออ แม่นอยู่ เฮ้ย กำลังเกิดดอกงามๆเลย เห็ดเผิ้งน้อยจ้ะ เห็ดแบบนี้ก็กินได้เด้อพี่น้องนี่ อาหารดอกน้อยซื่อๆ แกงแซ่บ เผิ้งเลือดอีกแล้วพี่น้อง หวานเผิ้งเลือดจ้ะ คืออิหยัง มันเป็นกองขี้ โอ้ย อันนี้เห็ดกิน ดอกนี่ อันนี้ก็ใหญ่อยู่ว่าของแดง ส่วนมากก็เป็นเห็ดเผิ้งเลือดเด้อจ้ะ อุ้ย ขา ดอกใหญ่หนึ่ง เอามามันนั้น เราคือบ่เห็นว่ะเนาะ แต่ว่ายังแข็งอยู่ได้ล่ะ เอ้ย ดอกบานนี้พี่น้อง สุดยอดเลย งามแฮง อุ้ย แต่ดอกอุปุอิปิเลยบาน แม่ห่างกายมันนี่แล้วนางเอ้ย แม่บ่เห็นนะ โอ้ย แต่ดอกงามๆเลย คุณนะพี่น้อง คุณขา เห็ดไข่จ้ะ ห่ออีกแล้ว เผิ้งเลือดคือเก่าจ้ะพี่น้อง เที่ยวนี้ก็มีแต่ดอกงามๆเลย เห็ดหยังจ้ะ เห็ดหมากจ้ะ เห็ดหมากหน่อย เดี๋ยวแม่นะอยู่ในไทยมันก็ดอกใหญ่เลยนะ คือดอกใหญ่เลยทีนี้ มันพ่นเพิ่น พี่แม่พี่ เป็นยังไงครับ เขาพ่นยอดพุ่น บ่เห็นเนาะ เห็ดออกก็บ่ออก มันเผา อุ๊ย ดอกใหญ่หนึ่ง ดอกใหญ่แต่ว่าบ่เฒ่าเด้อพี่น้อง ด่างเผิ้งยังดีอยู่ โอ้ มันเฒ่าเนาะ โอ้ย ดอกงามเลยตัวนี้ ดอกงาม ไปหา ไปหาก่อน ไปหาเก็บเลยมา มา โอ้ย ดอกเห็ดมีแต่ขาใหญ่ๆ ปลวกไฟพี่น้อง อ๋อ ก็ออกดอกเดียว โอ้ย บ่ได้เห็ด ออกจากกระเป๋า โอ้ย ได้ยาวอยู่ดอกเว้ย ออกดอกเดียว ดอกนี้ก็งามอยู่ มันก็ลองจุ่มๆ เลย มีดอกหนึ่งนะ ดอกงามปะ งามอยู่ ดอกจุ่มๆ เลย ดอกจุ่มน้ำนี้เนาะ มันยังได้ก็ได้เด้อพี่น้อง บางนี้ ว่าหันเก็บได้ดอกหนึ่ง หาแถวทางเนี่ย มันก็เคยได้ เฮ็ดก็มาออกแถวทาง เห็บก็หลายหลายเด้อพี่น้อง เห็บแดง เฮาต้องระวัง เห็บแดงหน่อยมันได้หลาย สิเข้าสู่นี่ ฝนสิบดหรอ ออกแถวนี้ตัว โอ้โห มันบ่ออก ก็หาไปเดี๋ยวมันก็คือ ห่อเยอะหน่อยก่อน หามันก่อนหน่อย บ่เห็นเห็ด บ่เห็นห่อดอก บ่เห็นห่อดอกอยู่ตรงนี้ ถ้าทางสีก่อนสิ ทางนี้ทางดำก่อน เฮ็ดทางดำก่อนกัน คือบ่มีวะ ต้องพี่น้องก็จ้า ได้แกงเติบหนึ่งอยู่เด้ มีแต่ดอกงามๆ เลย เห็ดเผิ้งเลือด เผิ้งเลือดเนี่ย เห็ดอัน กอก็บ่ได้หลายดอกดอก โฮมเห็ดกอบ่หลายจ้ะพี่น้อง ทางหน้าสิรวย โฮมเห็ดกอบ่หลาย บรรยากาศจะเงียบเหงาคักเลยในป่า เห็ดบ่ออก เงียบเงียบพี่น้องเลย เห็ดบ่ออก เอาลูกมาเป็นไงเลย เห็ดปวกก็บ่เห็น บ่ได้เด้อเห็ดปวกที มันทันได้เก็บมันม่วงพี่น้อง มันเห็ดดำๆ อยู่ ทางออก พูดเนี่ยมันจะเอาเห็ดปวกไฟ พอก็พอดอก เดี๋ยวเห็ดปวกไฟก็ได้ นี่เห็ดอันนี้จะออกบนแห้งนี่ เห็ดดำๆ นี่ นี่คือต่างประเภทนี่ เห็ดดำๆ เพื่อนต้องสวย ก็ถ่ายชมบรรยากาศในป่านำเด้อพี่น้องเอ้ย เห็ดก็บ่ค่อยมีปานใด ออกส่วนเดียวเนาะเห็ด เอาไปออกส่วนอยู่ก๊อกน้ำพี่น้อง แต่ก่อนก็ได้อยู่แถวก๊อกน้ำเนาะ นี่สิเห็ดเผิ่งดำมาหาก็ได้ ดี ว้าว สิบ่เห็น ใช่ไหม นี่ นี่ ว่าแม่นสิบ่ได้เห็น เห็นอยู่สองดอกอยู่ ได้สองดอก นี่เด้ดอกหนึ่ง มันดำแฮง ดำปึ๊ดเลย แกงแซ่บเด้อพี่น้อง เห็ดเผิ่งดำ มาแม่ ได้ดอกหนึ่ง หอยบ่ เห็ดเผิ่งดำดอกหนึ่ง เจ้าสิพ้อแต่ละดอก เจ้าสิพ้อแต่ละดอกก็ย่างหาจนว่าพี่น้องเด้อ เอ้า มันสิได้แกงอยู่ดอก เอาอีกแล้วพี่น้อง เผิ่งดำ ฝาแฝดเลย เขาทองเหลืองจ้ะ โอ้ย ตอนนี้คืองามคักเลยนะ เอ้ย สุดยอดเลยพี่น้องเอ้ย เห็ดเผิ่งเลือดมื้อนี้ เป็นดอกขาใหญ่ๆเลย แม่ เห็นแล้ว เห็ดเผิ่งเลือดสองดอก งามอยู่บ่ บ่ฮู้ พอใช้ได้อยู่มั้ง อี๋ เอาเบิ่งแหน่ โอ้ ดอกงามอยู่ตัวนี้ โอ้ย ใส่ได้แล้วเนาะพุ่นน่ะ พุ่น โอ้ย น่ะ โอ้ ท้องยังงามอยู่ตัวนี้ โอ้ ท้องพ่อเนี่ยอยู่ในน้ำ นั่น รังเผิ่งพ่อได้ตีอยู่ อุ้ย สุดยอดเลยพี่น้องพุ่นน่ะ งามแฮง แม่ หม่องเก่า หม่องเก่าหม่องเดิมเลย งามคือตาดีแท้นะ แม่บ่เห็นเลย ดอกแบบใหญ่เลย อุ้ย แบบงามเนาะ โอ้ย ดอกนี้สิ ขาเหี่ยวแท้ ได้บ่แม่ เอาหัวเมื่อมานี่ พอได้แกงอยู่ดอก เห็ดมันหลาย แต่ว่าดอกน้อยก็ยังมีอยู่เด้พี่น้อง เอามาหวายก็ได้ ไป ไปต่อบาดนี้ เมื่อละบาดนี้ ออกตื้นหนึ่งเห็ดก็ได้ แม่ นางเห็นอยู่ดอกหนึ่ง อยู่ไสล่ะ อยู่หั่น แม่เห็นอยู่บ่ บ่ ตาบ่ดีแฮะ ดอกกำลังอุปุ ไปเจียงอยู่ เห็ด ใส่ละน่ะ โอ้ นั่นเด้ แม่นบ่น่ะ แม่น โอ้ งามดีแต่ละ ถ้าดอกใหญ่นี่ เฮ้ย เนาะ นี่งามแฮง จะแกงแซ่บอยู่ เอากลับบ้านเลยบ่บัดนี้ กลับเลยแล้ว ปิด มันเบิดหม่องหาเลยเนาะ ปิดคลิป ปิด มันแปลน เอามาจบคลิปให้พี่น้อง สรุปยอดเห็ดให้พี่น้องเบิ่ง พี่น้อง โอ้ย นั่งไม่ให้เจ้าไม่แห้งก่อน เดี๋ยวแกงใหญ่เนื้อเติบอยู่พี่น้อง กินบ่เบิดดอกจ้ะ มีแต่ดอกอุปูอีปี เอ้ย มีแต่ดอกงามๆเนาะ มื้อนี้เห็ดมีแต่ดอกงามๆจ้ะพี่น้อง แต่ว่ามันออกบ่หลายเนาะ ออกพอได้เก็บได้แกงไง เอ้า คลิปนี้ก็สิลาพี่ลาน้องกลับบ้านแล้วจ้า ก็ฝากกดไลค์กดแชร์ด้วยจ้ะพี่น้อง กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้อหน้ามาพ้อกันใหม่จ้ะพี่น้อง คลิปนี้ก็ขอบคุณพี่น้องหลายๆด้วยจ้า สวัสดีจ้า